돈을 사랑하면 그 돈에 끌려다니게 됩니다. 하지만 돈을 이해하면 그 돈을 움직일 수 있습니다. 부자들은 돈을 목표로 삼지 않습니다. 돈은 단지 결과일 뿐입니다. 그들은 먼저 자신의 시간을 설계하고 삶의 구조를 설계합니다. 그 결과 돈이 따라옵니다. 그래서 돈을 사랑하지 말고 이해해야 합니다. 돈이 어디서 와서 어떻게 흘러가고 왜 빠져나가는지 그걸 이해해야 돈의 흐름을 잡을 수 있습니다. 부를 대하는 올바른 태도는 돈을 감정적으로 보지 않고 도구로 대하는 것입니다. 돈은 좋은 삶을 위한 연료일 뿐 목적이 아니라 수단입니다. 돈을 잘 이해한 사람만이 돈에 끌려가지 않고 돈을 끌어당깁니다. 당신은 지금 돈을 사랑하고 있나요? 아니면 이해하고 있나요? 돈이 아니라 나를 중심에 두는 삶, 그 시작은 여기서부터입니다.